మా పేరు అంటది అవ్వాని పిలిచినప్పుడు బిడ్డని పిలుస్తాను పూలవతి శాపంతిని అవ్వాని పిలిచినప్పుడు బిడ్డని పిలుస్తానమ్మా బాలభద్రాలు నాయనని పిలుస్తాను సూర్యభద్రాలు నాయనని పిలిచినప్పుడే అవు అన్నలన్నా చెప్పిన వాళ్ళు కాదమ్మా అవు నాయనని పిలిచినప్పుడు నాయనను అంటాను కానీ చెల్లెలాను అట్లా విలువద్దు అన్నలం అయితే మాట చెప్పుతలేరు వాడిలో నా పిల్లలు చదువుకుంటా ఉన్నారు వాడిలో నా పిల్లలు చదువుకుంటా ఉన్నారు వారు చెప్పిన పదం సక్కురం కాదు చెప్పిన పదం మాపన పాయ ఒకటి 7 పిల్ల పెరుగుతానమ్మా వాళ్ళకు తల్లి గుర్తు జనవాది తండ్రి గుర్తు జనవాది తల్లి గుర్తు జనవాది తండ్రి గుర్తు జనవాది 7 3 10 పిల్లలు పెరుగుతాను 12 12 పిల్లలు వెళ్ళమ్మా ఇంతో వాళ్ళ తీర పిల్లమ్మా అందుకే అనుభవించే పెద్దలు చెప్తారమ్మా 36 చుట్టైన ఉంటాయట కానీ అగో 3 సిగ్గలు కూడా ఉన్నాయట వాళ్ళు అవలేని మార్గం అయ్యలేని మార్గం వదిలే చెప్తలేరు అనలే చెప్తలేరు ఊళ్ళో ప్రజలకే ఎక్కరమ్మా అగో చెడగొడతాను సాటపేట సేవసాలన్నారమ్మా ఇరుగా ఒప్పరుగా అనుకుంటాండే పిల్లలాగట్ల పోయే పోరగాళ్ళు గంత పెరిగింది కానీ గంత పెరిగింది కానీ బుద్ధి లేదు మరి అవ్వలేకున్నా అయ్యలేకున్నా తోడబుట్టాను నేను ఆయనని పిలుస్తాను తోడబుట్టాన్న భార్యను వదిలనే అవని పిలుస్తాను అయ్యయ్యోగా వదిలన్న చెప్పద్దా లేకపోతే ఈ పిల్లల్ని అడగరా ఆయన ఇరుగవ్వ పొరగవ్వ కామాట అన్నప్పుడే 2 పిల్లలు విన్నారు అయ్యో లోకులు ఈ వాడకపోతే ఇదే మాట అంటానని ఆ వాడకు పోయినరు ఆ వాడకు పోయినాక ఆ పిల్లలకి అదే మాట వస్తున్నదమ్మా ఊరందరూ కూడా కూర్తాను అంటే అటువంటి శాపంతి మన తల్లి కాదా పూలవతి మనకు తల్లి కాదా సూర్యభద్రాజు ఆ సూర్యభద్రాజు బాలభద్రాజు మనకు తల్లి కాడా ఇంటికి ధనాదాన్ని పోతాం వదిన మళ్ళీ అన్నం పెడతారు మళ్ళీ బడి నంపుతారు మా తల్లి లేని మార్గం మాకట తెలవాలి మా లేని మార్గం మాకట తెలవాలి ఏడుచుకుంటూ పోతే ఎందుకు బిడ్డాలని ఎందుకు ఏడుతాను అనుకుంటారు అడిగినప్పుడే మధ్యలో అన్నమాట చెప్పుకోవద్దు అనుకున్నారు పిల్లలమ్మ అన్న శివసేన రాదు చెల్లి శివలియలు చిలకలాంటి మోకమైన చిలకలాంటి మోకమైన చిన్న మోసుకున్నరా చిలకలాంటి వల్ల అనగల్లా ఎవరు
తిట్టినా మరి ఊళ్ళో ప్రజలు ఏమన్నా మాటనా లేక పల్లె పంతలయ్యే తిట్టిండా కొట్టిండా మరి అరక్కడ పారకన్నా ప్రేమలు ఎక్కువ ఉంటాయా సాధన ప్రేమలు ఎక్కువ ఉంటాయా కడుపు కన్నా ప్రేమల కన్నా సాధన ప్రేమలు ఎక్కువ ఉంటాయమ్మా అమ్మా పిల్లల రావడంలో తల్లి రాజా బిడ్డ ఎందుకొరకు ఎడతాను ఎందుకు ఎడతాలో అన్నావు అమ్మా మా మధ్యలోనే ఒక మాట కలిగింది ఆ మాట నేను అడుగుతా నీకు ఉన్న కోపమా తల్లి బిడ్డ ఏ పిల్లలైనా అడగరాని మాట అడగద్దమ్మా అవ్వా నేను అడిగే మాట లోకానికి మెచ్చే మాట అడుగుతా రోజా రోజా కత్తిరికాడ ఉన్న బాలవర్తి రాజును సూర్యవర్తి రాజును మేమిద్దరం పోయి బాపు బాపని పిలుస్తాను మేడల నిన్ను ఆ పూలవతి దేవిని ఇద్దరిని మేమిద్దరం వచ్చి అవ్వ అవ్వ అని పిలుస్తాను మరి ఇద్దరిద్దరు నన్నగాన తల్లి ఎవరు నా అన్నగానో ఎవరమ్మా బిడ్డ రోజు రోజు నన్ను నాయన నాయన పిలుస్తాను ఆ బాలభద్రాజని మీకు తండ్రి కాదు అమ్మా నూరారు అవ్వ అని పిలుస్తాను నేనే నీకు తల్లి కాదు అమ్మా రోజు రోజు ఆ సూర్యవతి రాజని మీకు తండ్రి కాదు అమ్మా ఆ పూలవతిని మీకు తల్లి కాదు ఆ సూర్యవతి రాజు బాలవతి రాజు మీకు తోడబుట్టిన అన్నలు మీ అన్నల భార్య మేము కొనకొచ్చిన కొడవాళ్ళం అమ్మా నీ తల్లి పేరు సీతాదేవి నీ తండ్రి పేరు సిలకపోతే రాదు మీరు జన్మించినాక 21 రోజు తెల్లారి మీ తల్లిదండ్రికి రోగం వచ్చే తల్లిదండ్రి ప్రాణం పోతా అంటే కొడుకా చెల్లె పైలవరా తమ్ముడు పైలవని ఇద్దరు మిమ్మల్ని చేసి మీ పెద్దన్న చేతులు పెట్టుకుంది కొడలా పూలవతి చావంతి నా పిల్లల పైలవని మిమ్మల్ని తీసి ఎరడంద పిల్లల మా చేతులు పెట్టిపోయింది కన్నగానే కనుక పర్వవతి చేరుకున్నారమ్మా అయ్యో మిమ్మల్ని ఎరుడ పండ చూస్తే మీ ప్రాణం వెళ్ళిపోతుంది మీ ప్రాణం వెళ్ళిపోతే బిడ్డ అప్పలేని పిల్లగల్లా ఏలేని పిల్లగల్లా నువ్వు అది నన్ను పాడవాడా కన్నులు అయితే చంపుదరా ఆడబిడ్డ నువ్వు బావిలో వేసింది తెల్లి చంపిందంటారా అమ్మా నాటి నుంచి నాటి దాకా నాటి నుంచి నేటి దాకా బిడ్డ నాటి నుంచి నేటి దాకా బిడ్డ ఎప్పుడు ఎలా చేసుకోవాలి చేసి నా బిడ్డ కడుపుతోనే కనాలేదు గాను ఒక్కనాడు నిన్ను మాట లేదు అవ్వలేని పిల్లలైనా ఏలేని పిల్లలైనా అవ్వయ్య నాలుగు రాలేదు కాపురంగా దాదుకున్నామమ్మా అవ్వాది కచ్చిన నా బిడ్డ అయ్యాది కచ్చిన నా బిడ్డ బిడ్డ రావే శివాలీల దేవి రాజా ఓ బిడ్డ శివనీల దేవి మీరు 21
యొక్క రక్త ముద్దల బిడ్డ మీ అవ్వ ప్రాణం పోవంగా మేయ ప్రాణం పోవంగా మీ ఇద్దరు తీసి మా చేతిలో పెడితే ఇక నాడి నుంచి నేడు దాకా వీటు కడుపుతోనే కనకుండా కన్న పిల్లగాల కంటే ఎక్కువ దాదుకుందాం ఒక్కొక్క మాట చెప్పదంటే మొగోళ్ళది మోటకుండా అన్నారు ఆడపిల్లగాల జాలి ఉండవన్నారు ఆడవిల్ల శివనీల దేవి జాలి ఉండ జల్ల వండే గుండెడు వేగులు కొబ్బెళ్ళు వండే అవలారా ఏ పిల్లగాళ్ళైనా చిన్న పెరిగినాడు పెద్ద ఏ పిల్లగాళ్ళకైనా అవ్వలేదు అయ్యలేదు నాకు పిల్లగాళ్ళ దుఃఖం అవుతుంది అవలారా ఇక ఏ పిల్లలకైనా మాకు బిడ్డ కావాలని ఎన్ని నోవు నన్ను గండరే అవ్వో నేను అవ్వని నేను విలువలేదు మీ ఆశ తీరదాయనవ్వో నీ సదమాయం నోసుకోలేదే అవ్వా నీ చేత ఘోర ముద్రం నేను బాగిలేదు నాకు నోసుకోలేదే అవ్వా అందుకే రవలారా అవయ్య చేత అన్న తినాలంటే పిల్లగాలు నోసుకొని భూమి మీద పుట్టారు అన్నారు ఆ పిల్లగాళ్ళ చేత అన్న తినాలంటే అవయ్య రాళ్ళు భూమి మీద నోసుకొని నిండా నూరేళ్ళు బతకాలన్నారే అవ్వ నా చేతి బుక్కడంత అన్నో నీ కల్లా బాగిలేదే అవయ్య లేని పిల్లగాళ్ళంటే ఏడిళ్ళ పిల్లి కూడా ఎత్తికొల్ల సిబ్బులు అన్నరే అవ్వా అన్నవుతోనే నున్నతనం అన్నారు సారతోనే చక్కదనం అన్నారు అవ ఉన్న నాలుగు అన్నరే అవ్వా అవలేని పిల్లలంటే ఏడిళ్ళ దయ్యాల బాలన్నరే అవ్వా మా అవ ప్రాణం పోవంగవదినే నావ ప్రాణం పోవంగా ప్రాణం పోవంగా 21 రక్త ముద్దని తీసి నీ చేతులు పెడితే నువ్వు కడుపుతోనే కనకుండా కన్న బిడ్డ కంటే కొద్దాదుకున్నావు పోవాలనే ఈ పోరగాళ్ళ పాడబడ ఎవరి కండ ఎవడి బిడ్డ ఎవరి కాళ్ళ గోళీలు ఎవరి కూట గోళీలు మీరు కడుపుతోనే కన్న పోరగాళ్ళ అని వదిలే మేము ఆడుకోవంగా మేము ఏ తిన్నాడు వదిలే మా మీద కోపం రాలేదా మా మీద కోపం రాలేదా మా మీద కోపం వచ్చి వదిలే పూల వచ్చి మేము తాగే పాలల్లో ఇసం కలిపినా మేము తినే ఉప్పులోనే ఇసం కలిపితే వదిలే మామ ప్రాణం పోయినట్టుగా మా ప్రాణం పోవు మాయ ప్రాణం పోయినట్టుగా మా ప్రాణం పోవు మామయ్య పేరు మాసినట్టుగా మా పేరు మాసి పోవునే అవ్వా అవ్వా అవలేని పిల్లలకు వదిలే అయ్యలేని పిల్లలకు వదిలే మీలాంటి ఆత్మగాళ్ళ వదినల్లో ఉంటే ఏ బిడ్డకైనా వాదికి రాదు అయ్యాదికి రాడు నువ్వు గుణం ఎంత చక్కదనమే వదిలే మామ లేకున్నా లేకున్నా ఒక్కనాడు చెప్పగొట్టలేదు ఒక్కనాడు నొచ్చినోడ మాట తిట్టలేదే అవ్వా మామ సత్య సరగవలు ఎక్కడున్నదో కానీ వదిలే మమ్మల్ని అది గింతెత్తు పిల్లలని చేసుకున్నావంటే నువ్వెంత కట్టబడితే మేము గింతెత్తు పిల్లగాళ్ళమైనవు వదిలే మమ్మల్ని చదువుకున్న బాగి తీరాలంటే ఎండిచ్చిన బాగి తీరబోదు బంగారం ఇచ్చిన బాగి తీరది వదిలే నీకల్లా పట్టుకున్నగాడు సారీరా బాగి తీరదవా నీ కడుపులో తలవేసిన వదిలే మమ్మల్ని చదువుకున్న బాగి మమ్మల్ని చదువుకున్న బాగి తీరాలంటే ఎల్లకాలం మీ అన్న ఎల్లలో వదిలే వదిలే నీ కాదో వచ్చినా నీ కాలం వచ్చిన వదిలే మా కన్నీళ్ళతో నీ 2 కాళ్ళు అడిగినా మమ్మల్ని చదువుకున్నారు నవ్వు తీరదే వదిలే
కొడుకులు కొమ్మలు లేనోళ్ళు మేము బిడ్డ బాబ లేనోళ్ళమే అవ్వా ఆడబిడ్డ చదువుకుంటే పేరు గొప్ప మీ అమ్మ చెప్పిన మాట మరవకుండా మీ అయ్య చెప్పిన మాట మరవలేదమ్మా ఏది రోజులకున్నా రోజుంటా అవ ఎల్లకాలం బతికుంటదా ఆడబిడ్డో శివలీలా రేపు రేపటి కల్లా నీకు పెళ్లి చేసినాడు ఆ ఉండేపడిగా నీ కాళ్ళు అడుగుతుందా ఉండేపడిగా నీ కాళ్ళు అడుగుతాడా బిడ్డ ఇంటికి పెద్ద వాళ్ళమ్మా అన్న బలవద్ది రాదు అన్న బలవద్ది రాదు నీకు కలిసి నీకు పెళ్లి చేసినాడు నీ కాళ్ళు గడి నువ్వు కడప గడి పొట్టు పెట్టి కడప దాటంగానే బిడ్డో ఓ అన్నా మా అవ్వలేని ఆడబిడ్డ అయ్యలేని ఆడబిడ్డ మా కుక్కగారు ఆడబిడ్డ మా ఆడబిడ్డ పైన అని మేము అన్న చేతులు పెట్టి బిడ్డు అన్న కాళ్ళు ముక్కి అవ్వా సాగదోలేమైనమ్మా ఎంత ధనానికి ఉన్నా ఎంత దైవానికి ఉన్నా ఎంత కోట దైవం ఉన్నా నువ్వు ఇంటికి ఆడిబిడ్డావు మీ కళ్ళు మొక్కరున్నావు కళ్ళు మొక్కద్దు అవ్వా అవ్వా ఏడ్చినా మీ అవ్వ తిరిగత్తదా ఏడ్చినా మీ నాన్న తిరిగత్తడా ఏడుగు బిడ్డ ఏ మాటన్న చెబుతాడా మీ అవ్వయ్యా సాగు పాడబడ్డ సత్యములు సర్గగతులు అయిపోతారు మల్లగండ వరగారు బిడ్డ కట్టము చూడరావా బిడ్డ సుఖము చూడరావో ఉన్నదే మీ అవ్వ సీతాదేవనుకో సత్యందేవి వదే అగో పూల వదనుకో బిడ్డ బిడ్డ అవ్వలేని పిల్లగల్ల గతులు గల్ల వరసలేవా వాడికి 11 రోజుల బట్టి అగో అయ్యం దాసుకున్న కాబిడ్డు వినోదవా ఓ అవ్వరావే లక్ష్మవ్వా ఒక్క బిడ్డ కానీ అవ్వో కనుగు మీదేసి అవ్వా కట్టమేమి చూస్తురవ్వా తమ్ముడు వినోదన్నా ఇప్పుడన్నా నువ్వు అక్కని తమ్ముడు బంగారు తమ్మి ఏవాడ చెప్పు కదరా భూమి మీద నువ్వు ఉంటే తమ్ముడా కావలేకున్నా నాకయ్య లేకున్నా నా తమ్ముడు నడు ఏం పెట్టకున్నా నాకు అమ్మగారి తమ్ముడుంటే తమ్ముడా తీరే పడదు కదరా ఎవరింటి పోదు తమ్మి ముందుగా మీరు పోయి తమ్ముడా అయ్యాను మళ్ళీ పిలిచిందా బాబురావు ఏమంటయ్యా ఏ చిన్న పండుగ నాకు ఒక బిడ్డ నాయో పండుగ నన్ను దూరకొచ్చి ఆ ఉండే పడిగా నీవు ఈ పదారాలు ఎత్తదా బిడ్డో నేను అవసైన మగ మీ బిడ్డకి చోటకి కింద చోటగా బాబు తోసినట్టు పండుగ
అవ్వలేని బిడ్డను నేను తమ్ములేని అక్కడంటే వంగకి రోడ్డు ఒక్కడే ఇక మా బాబు రాదు అమరారా బాబు రాదు కాబట్టిగా అయ్య పట్టు ఇంకా బిడ్డ పసిలో ఏడ్చి బిడ్డ మనకి ప్రాణం పోతుంది నేను అవ్వలేని పిల్లని ఆ బిడ్డ ఎంత ఎడతారు బిడ్డ ఏడవకని ఇక బిడ్డ ఉదయం చెప్పింది కొడుకు దిగనే లేకోడు లేక ఆ బిడ్డను కానాడు అనలేక అవ్వాని పిలిచిన నోట ఇక వదినాన్ని పిలుతాండ్రు వదిన గుర్తు తెలిసింది అన్న గుర్తు తెలిసింది ఆ ప్రకారంగా